안녕하십니까. 웰리스 문화TV 김혜연입니다. 따뜻한 겨울을 보내기 위해서 우리는 장작을 준비하는데요. 이 폐타이어 하나만 있으면 장작 패기의 효율을 3배를 높일 수 있습니다. 이 폐타이어를 이용해서 쉽게 장작 패기 여러분들께 소개해 드리겠습니다. 이번에는 폐타이어를 이용해서 장작 패기를 해 보겠습니다. 먼저 이와 같이 폐타이어에 장작을 빼곡히 꽂아 넣습니다. 이때 주의할 점은 공간이 최대한 없게 빽빽하게 나무를 꽂아 놓는 것입니다. 이와 같이 순식간에 장작을 다 쪼갤 수가 있고요. 이 장작을 패는 도중에 다른 곳으로 장작들이 튀지 않기 때문에 장작을 쪼개는 시간도 단축이 되며 수거하는 시간도 단축이 됩니다. 이 상태에서 바로 뽑아서 운반 도구에 실으면 되겠습니다. 이 폐타이어를 이용해서 장작 패는 시간과 속도를 높였습니다. 그러다 보니까 장작 패는 효율이 3배 이상이 증가했습니다.
예, 여러분들도 이 폐타이어를 이용해서 따뜻한 겨울 보내시기 바랍니다.